นี่คือภาพเหตุการณ์เขาเจ้าฟ้อนรำอยู่บริเวณบ้านนาคำ ตำบลนาตาล อำเภอเต่างอยได้ งานบุญประจำปี บุญบั้งไฟบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ค่ะ ปาดคำมาชมมื้อนี้ พามาชมเขาเจ้าฟ้อนรำได้ อยู่บริเวณหน้าเฮือนพ่อใหญ่อ้วน บ้านนาคำ ตำบลนาตาล เอามาให้เบิ่งให้ชมได้ดี วันที่ 9 พี่น้อง งานบุญบั้งไฟประจำปี อยู่วัดป่า บ้านนาง ตำบลนาตาล อำเภอเต่างอยได้ ตอนค่ำตอนแลงมื้อนี้พวกข้า พาทุกท่านมาชมกันเลย เอาภาพเหตุการณ์เขาเจ้าฟ้อนรำอยู่บริเวณหน้าเฮือนพ่อใหญ่อ้วน บ้านนาคำ ตำบลนาตาล ขอเชิญชวนน้องและพี่ สืบสานประเพณีของดีๆ เฮาพื้นบ้าน จำลองและคงไว้อีกต่อไปชั่วกับกาล ให้โลกเขาเล่าขานว่าอีสานมีแต่หม่องม่วน เมืองอีสานมีแต่หม่องม่วน สิฟ้อนต่อหรือสิเซาเนาะ เบิ่งอาการเพิ่น เขาเจ้าสิเซาหรือสิฟ้อนต่อได้ เบิ่งแล้วเครื่องเสียงก็ค่อยๆ ลงเนาะ นี่เขาเจ้าซ้อมฟ้อนรำอยู่บริเวณหน้าเฮือนพ่อใหญ่อ้วนเนาะ สิพอแล้วบ่บาดนี้ สงสัยสิอย่าฟ้อนแล้วบ่ เบิ่งอาการแล้วมันค่ำแล้วสิอย่าแล้วบ่ สิอย่าฟ้อนแล้วบ่ งานบุญบั้งไฟบ้านอ่าง อันนี้เขาเจ้าเตรียมการเตรียมงานเด้อ นี่ฟ้อนในงานบุญบั้งไฟ แล้ววันนี้คือฟ้อนเตรียมพร้อมไว้พี่น้องนี่ เตรียมพร้อมไว้ฮอดมื้องานก็สิได้ฟ้อนกัน มันก็สิเป็น